3시 26시 왜 우산이 없어요? 사람들은 다 우산이 있던데? 나는 필요 없으니까요 왜요? 안 추워요? 네 춥지도 덥지도 않고 난 어릴 때부터 온도를 느낄 수가 없었어요 정말요? 아무것도 느낄 수가 없어요? 여름인데? 단 한 번도요 난 여름에 대한 기억도 없어요 그럼 여름은 모르는 거네 좋아요 내가 보여줄게요 가요 저기 봐봐요 저 사람들 지금 너무 챙길 수 없나요? 부럽네요 난 저 사람들 참 늦을 수가 없는데 느끼진 못하더라도 재밌잖아요 따라와요 아빠가 있을 거예요 아빠가 있을 거예요 빨리 와요. 와 재밌어요. 되게 재밌게 놀다. 죄송한데 공 좀 주세요. 아까 온도를 못 느껴서 여름을 못 느낀다고 했잖아요. 하지만 어쩌면 여름은 온도가 더 나을지 몰라요. 사실 나 북극으로 떠나요. 북극이요? 네. 거긴 여름이 없어요. 추상단 말곤 아무것도 느낄 수가 없을 거예요. 당신과 비슷하죠. 하지만 여름이 없어도 난 당신은 잊지 않을 것 같아요. 어째서요? 즐거웠습니까요? 날 기억해 줄래요? 기억할게요. 날씨였습니다. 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 날씨였습니다.